ఏ గాయ్స్ పిల్లలకి ఈ మధ్య కాలంలో దగ్గు, జలుబు అనేవి కామన్ అయిపోయాయండి. సడెన్‌గా వర్షాలు పడుతూ, సడెన్‌గా ఎండలు రావడంతో ఇంకొంచెం ఎక్కువైతే అయిపోయాయి. స్కూల్‌కి వెళ్ళే పిల్లలకైతే ఫాస్ట్‌గా వచ్చేస్తాయి కదా! మా దియాన్ కూడా అదే బాధతో ఉన్నాడండి. సో గైస్ నేనైతే ఈరోజు మంచి రెమెడీని మీ వరకు తీసుకొచ్చా. సో తప్పకుండా యూజ్ చేయండి. దీనికోసం మనకు కావాల్సింది ఒక బేబీ విక్స్, అలానే బేబీ రబ్ అంటాం కదా అదొకటి, 3 తమలపాకులు, కోకోనట్ ఆయిల్ లేదా నువ్వుల నూనె, అలానే వెల్లుల్లి రబ్బలు పొట్టు తీసి దంచి పెట్టుకున్నవి, 2 కర్పూరం బిళ్ళల్ని తీసుకుంటే సరిపోతుంది. దీనికోసం స్టవ్ వెలిగించుకొని లో ఫ్లేమ్‌లో పెట్టుకొని ఒక బౌల్‌తో తీసుకున్న కోకోనట్ ఆయిల్‌ని నేను ఇలా స్టవ్ పైన పెట్టుకున్నా. సో వెల్లుల్లిపాయల్ని రబ్బలు తీసేసి పొట్టు తీసేసిన తర్వాత కచ్చా బిచ్చాగా దంచేసుకొని ఆయిల్‌లో వేసేసుకోండి. ఈ ఆయిల్ 5 మినిట్స్ లోపే మనకి బాగా నల్లగా అయిపోతుందన్నమాట. సో ఇలా మరగాలి. ఇలా మరుగుతున్నప్పుడే మనకి ఫ్లేవర్ తెలుస్తుంది కాబట్టి కొంచెం అది ఫాస్ట్‌గా రిలీఫ్ అయితే అవుతుందన్నమాట. ట్రస్ట్ మీ గైస్, ఇది నిజంగా వర్కౌట్ అవుతుంది. సో నేను కూడా మీలాగే ట్రై చేశా ఎన్నో కానీ నాకు రిజల్ట్స్ ఏవి రాలేదు. సో ఇక్కడ నేను కర్పూరం బిళ్ళల్ని వేస్తున్నా కదా, మీరు స్టవ్ ఆఫ్ చేసిన తర్వాతనే వేయండి. మరీ చెప్తున్నా గైస్, స్టవ్ ఆఫ్ చేసిన తర్వాతే మరిగిన నూనెలో 2 కర్పూరం బిళ్ళల్ని గుండ చేసుకొని ఇలా వేసుకోండి. ఇక్కడ తమలపాకుల్ని 3 తీసుకున్నా కదా, దానిపైన చల్లారిన తర్వాత ఆయిల్ గోరువెచ్చగా ఉన్నప్పుడే ఇలా స్ప్రెడ్ చేసేసుకోండి. నేనైతే ఇక్కడ వీడియో తీసుకుంటున్నా కాబట్టి స్పూన్, ఫింగర్ ఇలా మారుస్తూ ఉన్నా. సో ఫింగర్ టిప్స్‌తో మంచిగా మసాజ్ ఇవ్వండి. సో ఇలా చేసి మనం పిల్లలకి పెట్టడం వల్ల ఫాస్ట్‌గా కాఫ్ నుండి అలానే కోల్డ్ నుండి రిలీఫ్ అవుతారు. నిజానికి పెద్దవాళ్ళే దగ్గలేక చస్తున్నప్పుడు పిల్లలు ఇంకెంతలా దగ్గినప్పుడు వాళ్ళకెంత పెయిన్ వస్తుందో ఒక్కసారి ఆలోచించి ఈ రెమెడీని అయితే ఫాలో అవ్వండి. మీలానే ఎన్నో చాలానే ట్రై చేసి ఇంకా విసిగిపోయా. నేను కూడా మీలాగే నా ఛానల్‌లో చూసి మీరు నేర్చుకుంటున్నారు. నేను వేరే వాళ్ళ ఛానల్‌లో చూసి నేను ట్రై చేసి నాకు సక్సెస్ అయిన తర్వాతనే నా వల్ల 10 మందికి ఉపయోగపడతది, 10 మందికి తెలుస్తదని చెప్పి ఈ వీడియో అయితే చేస్తున్నా అన్నమాట. సో ట్రస్ట్ మీ గైస్, ఇది చాలా బాగా వర్కౌట్ అవుతుంది. ఇన్ని సార్లు చెప్తున్నా అంటే 2 టైమ్స్ పెట్టి చూడండి, పిల్లలకి ఫాస్ట్‌గా రిలీఫ్ అయితే వచ్చేస్తుంది. సో నేను ఇక్కడ ఫింగర్ టిప్స్‌తో అప్లై చేసిన తర్వాత బేబీ రబ్‌ని కూడా విక్స్‌ని మనం తీసుకొని అదే ఆకుల పైన నూనె రాసాం కదా, దానిపైనే మొత్తానికి స్ప్రెడ్ చేసేయండి. ఈ మొత్తం ఇలా 3 ఆకులకి కూడా మనం స్ప్రెడ్ చేసుకున్న తర్వాత అదే పెనాన్ని స్టవ్ ఆన్ చేసుకొని లో ఫ్లేమ్‌లోనే 2-3 సెకండ్స్ వరకు ఉంచుకున్నట్టయితే ఆకులు కాస్త వేడెక్కుతాయి. మరీ ఎక్కువ వేడి చేసేయద్దండి, ఆకులు మాడిపోతాయి. సో అలా కాకుండా లైట్‌గా మరిగించినప్పుడు అక్కడ మనకి ఆయిల్ అనేది మరుగుతూ బబుల్స్‌లా వచ్చేస్తదన్నమాట. అలా రాగానే స్టవ్ ఆఫ్ చేసేసి గోరువెచ్చగా ఉన్నప్పుడే పిల్లలకి నెత్తి పైన, ఛాతీ పైన, వెన్నుముక్క పైన ఇలా పెట్టి చూడండి. సో నిజానికి మా అబ్బాయి దగ్గుతుంటే నాకు చాలా బాధ అనిపిస్తుంది. అందుకనే మీ వరకు రెమెడీని అయితే తీసుకొచ్చా అన్నమాట. సో లాస్ట్ క్లిప్ అయితే యాడ్ చేస్తాం. మా బాబు ఎలా దగ్గాడో ఏంటో అందరూ కూడా స్కిప్ చేయకుండా చూడండి. నిజానికి చాలా అంటే చాలా బాధ అనిపిస్తుంది నాకైతే మాత్రం. మా బాబు పడుకుందామని ఎంత ట్రై చేసినా కూడా దగ్గైతే పడుకోనివ్వట్లేదు. సో ఇంకా నేను లేట్ చేయకుండా స్కూల్‌కి కూడా పంపించకుండా ఇలా తమలపాకుతో నెత్తి పైన ఒకటి పెట్టేసా అన్నమాట. సో ఇలా పెట్టడం వల్ల కొంచెం వేడి అనేది తగ్గుతుంది అని నా ఒపీనియన్. అలానే ఇక్కడ చెస్ట్ పైన కూడా ఒకటి పెట్టాలి కదా. సో నేను యాక్చువల్లీ ఇక్కడ దియాన్ పైకి టీ షర్ట్ ఎత్తలేదని చెప్పి కొంచెం స్టమక్‌కి దగ్గరలో పెట్టా అన్నమాట. మళ్ళీ తీసేసి ఇంకా నేను చెస్ట్ పైకి లాగేసా. సో ఇంకా పిల్లలు ఉంచుకోరు కదా, అలాంటప్పుడు టైట్‌గా ఉండే క్లోత్స్ వేసేసి పిల్లలకి పెట్టేసి ఒక దగ్గర ఉండమని చెప్పండి. మా దియాన్ అయితే ఇంకా తప్పదు కదా అని ఒక 15 మినిట్స్ వేడి లాగేంత వరకైనా అలా ఉంచుదామని చెప్పి నేనైతే ట్రై చేసి ఉంచేసా అన్నమాట. మా బాబు ఇంకెంత పడుకుందామని ట్రై చేసినా కూడా అస్సలు ఆ దగ్గైతే పడుకోనివ్వలేదు. ఇంతే వీడియో. బాయ్. మళ్ళీ నెక్స్ట్ వీడియోలో కలుద్దాం. నచ్చితే ఒక లైక్ ఇవ్వండి.